హలో హాయ్ టెక్ తెలుగు ఛానల్కి మీకు స్వాగతం. ఈరోజు నేను తెచ్చాను ఒక స్మార్ట్ ఫోన్, ఒక బడ్జెట్ స్మార్ట్ ఫోన్. దాని పేరే స్వైప్ కనెక్ట్ ప్లస్. ఇది 4500 రూపీస్కి లభిస్తుంది స్నాప్డీల్లో. మీరు ఇంతకుముందే చూస్తుంటారు స్నాప్డీల్ బాక్స్ అన్బాక్సింగ్. దీని లోపల మనకి ఈ ఫోన్ అండ్ గిఫ్ట్స్ కనిపిస్తాయి. సో రండి దీన్ని అన్బాక్స్ చేసుకుందాం. దాంతోపాటు మనకి ఫ్రీ గిఫ్ట్గా సర్ప్రైజ్ గిఫ్ట్ ఫ్రమ్ స్నాప్డీల్ అనేది ఇచ్చారు. ఇది టీస్ పైన పెట్టుకుని ఒక మూత లాంటిది అన్నమాట, అవి ఇచ్చారనమాట ఇవి. ప్లస్ దాంతోపాటు మనకి థ్యాంక్ యూ షాపింగ్ ఇన్ స్నాప్డీల్ అని ఒక కార్డ్ ఇచ్చారు. ఇది ఒక మంచి విషయం. సో పదండి దీన్ని అన్బాక్స్ చేసుకుందాం. స్వైప్ కనెక్ట్ ప్లస్. సో అంతకన్నా ముందు బాక్స్ చూడండి ఏ విధంగా ఉందనేది. ముందు ఇక్కడ ప్రియాంక చోప్రా బొమ్మతో వచ్చేది బాక్స్. 2 months ముందు రిలీజ్ అయింది ఆగస్ట్ 2016 అండ్ ఈరోజు నవంబర్ 2016 కాబట్టి ఇప్పుడు సో కొత్త బాక్స్ ప్యాకింగ్తో వచ్చింది ఇది. ప్లస్ మంచి ప్యాకింగ్ ఇస్తుంది చూడొచ్చు మీరు. ప్లస్ లెఫ్ట్ సైడ్ చూడొచ్చు ఇక్కడ స్వైప్ కనెక్ట్ ప్లస్ అండ్ సమ్ హోలోగ్రామ్ ఇచ్చారు. అండ్ రైట్ సైడ్ ఇక్కడ చూస్తే కనెక్ట్ ప్లస్ స్వైప్ కేర్ నంబర్స్ అండ్ ట్విట్టర్ ఫేస్బుక్ హ్యాండిల్స్ ఇచ్చారు. ఇక పైన చూసుకుంటే మనకి ఐఎంఈఐ నంబర్స్ ఇచ్చారు. కింద చూసుకుంటే వాయిస్ ఇచ్చారనమాట. ఎంఆర్పి రూపీస్ చూడొచ్చు. ఎంఆర్పి 7000 రూపీస్ అని ఇచ్చారు. బట్ నేను స్నాప్డీల్ నుంచి కొన్నాను 4499 రూపీస్కి. సో 4499. సో బిలో 5000 రూపీస్ బడ్జెట్ స్మార్ట్ ఫోన్ అన్నమాట ఇది. సో ఇంకా బ్యాక్ సైడ్ చూసుకుంటే మనకి కొన్ని డీటెయిల్స్ ఇచ్చారు ఫోన్ గురించి, స్పెసిఫికేషన్స్. సో వీటి గురించి తెలుసుకుందాం. మనకి 1.2 GHz క్వాడ్ కోర్ ప్రాసెసర్ వస్తుంది. ప్లస్ 2 GB ర్యామ్ అండ్ 12 SIM 3G. ఇది 4G ఫోన్ కాదు, జస్ట్ 3G మాత్రమే. ప్లస్ 3000 mAh బ్యాటరీ అండ్ 3.5 mm జాక్ ఇస్తున్నారు. బుల్టిన్ స్పీకర్స్ అండ్ 12.7 centimeters pilot hole and a 5-inch HD IPS display. Plus 16 GB ROM, expandable up to 32 GB వరకు చేసుకోవచ్చు. Plus 13 MP autofocus rear camera and 5 megapixel selfie camera. Fixed focus అన్నమాట. ప్లస్ దీంట్లో ఆండ్రాయిడ్ లాలీపాప్ 5.1 ఇస్తున్నారు. సో కొంచెం ఓల్డ్ బట్ అట్ ప్రజెంట్ మ్యాచ్మెల్ ఇవ్వాల్సింది బట్ ఇవ్వలేదు. సో చేయలేం. స్వైప్ ఒక ఇండియన్ కంపెనీ కాబట్టి కొద్దిగా తోనే రావచ్చు. ఇక బ్లూటూత్, వైఫై, FM, GPS అనేవి ఇచ్చారనమాట. ప్లస్ వెనకాల మనకి విత్ శాండ్ స్టోన్ బ్లాక్ బ్యాక్ ప్యానల్ అని ఇచ్చారు. ప్లస్ ఇక్కడ క్రాఫ్టెడ్ బై స్వైప్, అసెంబుల్డ్ ఇన్ ఇండియా, అంటే ఇది మేడ్ ఇన్ ఇండియా ప్రోడక్ట్. సో సపోర్ట్ మేడ్ ఇన్ ఇండియా. సో ఇక పదండి అన్బాక్స్ చేసుకుందాం స్వైప్ కనెక్ట్ ప్లస్. సో అన్బాక్స్ చేసి సో ఫస్ట్ మనకు కనిపిస్తుంది హ్యాండ్సెట్. దీన్ని తర్వాత చూద్దాం. దాంతోపాటు మనకి లోపల ఇంకేమైనా లభిస్తాయో చూద్దాం. చూడొచ్చు ఛార్జర్. ఫస్ట్ మనకి ఛార్జర్ కనిపిస్తుంది. ఇది వైట్ కలర్లో ఇచ్చారు. అండ్ చూడొచ్చు వైట్ కలర్ ఛార్జర్, లోగో స్వైప్ కంపెనీది, మేడ్ ఇన్ ఇండియా. మీరు చూడొచ్చు ఇక్కడ మేడ్ ఇన్ ఇండియా ఉంది. సో ఇట్స్ ఎ గుడ్ థింగ్. ఇది 1 ampere ఛార్జర్, అంతకన్నా ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ చేయదు. సో దీంతో పాటు మనకి ఒక వారంటీ కార్డ్ లభిస్తుంది స్వైప్ తరపు నుంచి. దాంతోపాటు మనకి ఒక USB కేబుల్ లభిస్తుంది బ్లాక్ కలర్లో. జస్ట్ నార్మల్ కేబుల్ అన్నమాట, పెద్దగా స్పెషల్ ఏం లేదు. అర్థం కావడం లేదు బ్లాక్ USB కేబుల్ అండ్ వైట్ ఛార్జర్ ఏంటో, ఈ కాంబినేషన్ ఏంటో నాకు కూడా అర్థం కావడం లేదు మనకి. బట్ చాలా వరైడ్ కాన్సెప్ట్. ఎనివే ఏదో ఒకటి ఇచ్చారు కాబట్టి అడ్జస్ట్ చేసుకోవాలి. సో ఇక బ్యాటరీ ఇచ్చారు. The 3000
mAh బ్యాటరీ చూడొచ్చు. స్వైప్ బ్రాండింగ్ ఉంది అండ్ మ్యాచ్ విత్ కనెక్ట్ 5.1, కనెక్ట్ ప్లస్ అండ్ ఎలైట్ 1 వీటికి కూడా ఈ బ్యాటరీ మ్యాచ్ అవుతుంది అన్నమాట. సో వెనకాల చూసుకుంటే స్వైప్ రీఛార్జబుల్ బ్యాటరీ అండ్ వోల్టేజ్ 3.7V. సెప్టెంబర్ 2016లో ఇది తయారు చేశారు. ప్లస్ ఇది 3000 mAh బ్యాటరీ. సో దీంతో పాటు మనకి కనెక్ట్ ప్లస్ యూజర్ గైడ్ లభిస్తుంది, యూజర్ మాన్యువల్ మీకు కావాలంటే చదువుకోవచ్చు. సెట్ డీటెయిల్స్ ఉంటాయి. ప్లస్ లోపల ఒక చీప్ క్వాలిటీ స్క్రీన్ గార్డ్ ఇచ్చారు, కావాలంటే యూజ్ చేయొచ్చు లేకపోతే పరేయచ్చు. దట్స్ ఇట్. సో అంతే అన్నమాట. ఇవన్నీ పెట్టేసి వస్తాను. సో ఇప్పుడు స్వైప్ కనెక్ట్ ప్లస్ మొబైల్కి బ్యాటరీ వేసుకున్నాం, ప్లస్ ఓవర్వ్యూ కూడా చూసుకున్నాం ఏ విధంగా ఉంది అనేది. సో మీరు చూడొచ్చు వెనక ఏ విధంగా ఉంది అనేది. శాండ్ స్టోన్ ఫినిషింగ్ చాలా బాగా ఇచ్చారు. స్వైప్ బ్రాండింగ్ చూడడానికి చాలా బాగుంది. ప్లస్ పట్టుకునే కూడా చాలా హ్యాండీగా ఉంది. ప్లస్ లైట్ వెయిట్ కూడా చాలా తక్కువగా ఉంది, లైట్ వెయిట్. బ్యాటరీ వేసుకుందాం, బ్యాటరీ వేసుకున్న తర్వాత చూద్దాం ఏ విధంగా ఉంది అనేది. సో ఓపెన్ చేస్తాను. చూడొచ్చు ఇది ప్లాస్టిక్ కూడా చాలా క్వాలిటీ ప్లాస్టిక్ బాగుంది. సో ఇక బ్యాటరీ వేసుకుందాం. చూడొచ్చు బ్యాటరీ ఇది మ్యాచ్ విత్ కనెక్ట్ 5.1, కనెక్ట్ ప్లస్ అండ్ ఎలైట్ 1 కూడా వేసుకోవచ్చు అనమాట. సో దిస్ ఈస్ ద బ్యాటరీ. బ్యాక్ మీరు చూడొచ్చు ఏ విధంగా ఉంది అనేది. సో చాలా బాగుంది. సో దీంట్లో బ్యాటరీ వేసుకున్నాం అండ్ చూద్దాం. చూడొచ్చు ఇక్కడ సెప్టెంబర్ 2016లో తయారు చేశారు బ్యాటరీ. ప్లస్ 3000 mAh కెపాసిటీ అన్నమాట ఈ బ్యాటరీకి. సో వేసుకుంటున్నాను. సారీ వెనక వేసింది. ఓకే ప్యానెల్ వేసుకుందాం. చూడొచ్చు చాలా బాగుంది. అండ్ బ్యాటరీ వేసిన తర్వాత కొద్దిగా వెయిట్ కనిపిస్తుంది, కొద్దిగా ఎక్కువ కాదు. సో ఫస్ట్ బూట్ చేసుకుందాం ఏ విధంగా వస్తుంది అనేది. ఇంతకుముందు సో ఫస్ట్ బూట్ మీరు చూడొచ్చు స్వైప్ కనెక్ట్ ప్లస్ అని వస్తుంది. అండ్ చూడొచ్చు లోగో ఏ విధంగా ఉంది అనేది. లోగో స్వైప్ కనెక్ట్ ప్లస్. సో ఫస్ట్ బూట్ అయిపోయింది. సో చూసుకున్నాం ఏ విధంగా ఉంది అనేది ఆఫ్టర్ ఫస్ట్ బూట్. సో ఫస్ట్ మనం చూద్దాం వర్షన్ ఏ విధంగా ఇచ్చారనేది. ఇంతకుముందే చెప్పాను ఆండ్రాయిడ్ లాలీపాప్ అని. సో ఆండ్రాయిడ్ లాలీపాప్ 5.1 వర్షన్. ప్లస్ నెక్స్ట్ మనకి ర్యామ్, ఫస్ట్ బూట్లో మనకి ర్యామ్ లభించేది నియర్లీ మనకి 1.66 GB లభిస్తుంది ఫస్ట్ బూట్లో ర్యామ్. అండ్ స్టోరేజ్ చూసుకుందాం. స్టోరేజ్ మనకి 16 GBలో అవైలబుల్ 11.86 GB అంటే నియర్లీ 12 GB లభిస్తుంది 16 GBలో. చూడొచ్చు. ఇట్స్ ఎ గుడ్ థింగ్. సో దట్స్ ఇట్. ఫస్ట్ లుక్ అండ్ ఫస్ట్ ఇంప్రెషన్ ఆఫ్ స్వైప్ కనెక్ట్ ప్లస్. ఫస్ట్ అన్బాక్సింగ్ అండ్ ఫస్ట్ ఇంప్రెషన్ అంతే. Konnetct తెలుగు ఛానల్ నుంచి స్వైప్ కనెక్ట్ ప్లస్ స్మార్ట్ ఫోన్ కోసం. సో మళ్ళీ కలుద్దాం ఫుల్ రివ్యూలో. అప్పుడు చెప్తాను దీని ప్రోస్ కాన్స్ ఏంటనేది. ఆ వీడియో కూడా వస్తుంది త్వరలో. సో అది కూడా చూడండి. ప్లస్ ఇది ఏంటనేది మీకు తెలియాలంటే నెక్స్ట్ చూపిస్తాను అన్బాక్సింగ్ రివ్యూలో లేదా ప్రోస్ అండ్ కాన్స్ వీడియోలో. సో అప్పటిదాకా వెయిట్ చేయండి. నా పేరు ఎస్కే హుసేన్, Konnetct తెలుగు ఛానల్ నుంచి. మళ్ళీ కలుద్దాం మరొక వీడియోలో. అంతవరకు టాటా, బాయ్.